Hi friends, welcome back to our channel. Friends, we are going to be permanent work from home job opportunity to provide up things campaign and super notification to release. Guys, once you apply to your online test, you will attempt to do the mail and test link. You will clear the test. So, if you apply to your apply, you will have 100% response. So, you will apply to your interested candidates, eligible candidates. So, monthly, you will have 20,000 to provide to your salary. There are many opportunities, so apply to your try change. So, if you notification sambandhinchi complete details and application process ayithe explain chestha kabatti video chustunna prati okkaru video ichina like chesi support ayithe cheyandi friends and mana channel ni first time ganaka chustunnatte channel ni subscribe cheskoni pakkane unna bell icon ayithe activate cheskondi so inga let's check unna notification details ayithe chuseddam. Notification details can choose for the guys. Second notification is Manko upthing company and release in the matter. Second company while official career section and a monkey notification at the posture and jerigindi. Guys, a company or chess subject matter export post letter recruit chess quarter number. Guys, a notification go official website in a cather. Now, Krilla Koda will a posture and jerigin matter. So now Krilla Koda mixture pista. Second, you can now create a notification at a very recent portion and the subject matter expert post and JPC and maths, statistics, and science, accounting, finance, and subject matter expert post like the recruit chess quarter. Guys, you can permanent remote and JPC clear mention chess. So, Manaka take a company will permanent work from phones of opportunity to provide chess to Naramata. So, we're happy to intend to work at the chess coach. We flexible times with him work at the chess coach and matter. Once we take a post key select and Tarvata salary and choose school, 2 to 2.75 lakh per annum salary will provide. Chala Manchi packages to recruit chess code narrow that to Manko permanent work from phones of opportunity provide chess to a company. So, interested candidates, eligible candidates apply the chess conference. Your office location Manko Pune Lethe, but permanent work from phones of opportunity provide chess to a company. Miri intinuity work at the chess coach and matter. And like a notification key both freshers, experience candidates, either could apply chess coach and JPC Manko notification and a clear mention challenger. The notification at a very recent post challenger in the matter. So, Kabati interested candidates, eligible candidates apply chess conke try chain. And next. Once you make a post select and Tarata, make just twenty work in JPC Makikada, job description or the key responsibilities to Chala clear mention Chandra in the matter. Yes, make just twenty work in Tente, so a platform or chess students key educational services Nete provide Chester Mata, Ezotech platform and matter. So in the Chessy Marco number of students Sita Untaro, so a students coaches subject related queries Emena Unatete, so what name mirror resolve with the child's out in the matter. So students get the mirror support at the provide child's out in the students to interact out to, so a couple of subjects could a Chala clear mention Chandra in the maths and statistics science and accounts and finance sambandhinchi students ki etuvanti doubts unna kuda vallate mimmalnite contact avadam jarugutundannamata so vallaki oka subject related queries emaina ganaka unnatte vaalla oka doubts nite meeru resolve aithe cheyalsi undani cheppesi mention cheyadam jarigindannamata so manaku key responsibilities lo kuda clear ga mention cheyadam jarigindandi support and import your expertise to undergraduate students for problems in the relevant subject ani cheppesi mention cheyadam jarigindi so students ki edaithe subject paranga doubts untayo oka doubts nite meeru clarify chance into the matter. Ide me chance went to work, guys. So Miku subjects would clear go nine. Miki, yes, subject at the interest to the Eka subject at the select chess course. Eka subject someone which students say that the queries chapter. Ika queries that they may resolve with a chance into the matter. And like a dinto part of this role involves constant updates in the knowledge of the subject, and you will have. And opportunity to develop content and JPC mention Chadanjagindi. Mirror subject Samanichi knowledge Nate students get the update chalice into the Mataka content need develop chess. Mirror students get the update chalice into the JPC will clear the mention Chadanjagin Matam. And like a chanted that teaching is purely interactive and the internet platform and JPC mention Chadanjagindi. Yes, mirror chessy online platform Dora Matrame students to interact out to so eka subject Samanichi related queries Nate will resolve chalice into the Mata. So either chessy me chess 20 workers. Once Mirka post ki select ayin tarvata 100% meeku training ichi job lokaithe teeskovadam jarugutundi kabatti so interested candidates eligible candidates apply chesukovadaniki try cheyandi alage ikkada skills kanaka chusukunnarte processing working communication skills in english ani cheppesi mention cheyadam jarigindi so meekaithe english lo excellent communication skills aithe undalani cheppesi vallu mention cheyadam jarigindannamata so ikka skills aithe meeka resume lo update chesi apply chesukondi deentho paatu meeku subject knowledge aithe undali and alage meeku emaina teaching experience kanaka unnatte meeku preference aithe ivadam jarugutundannamata and next chesi ikka notification ki apply chesukovadaniki educational qualifications can choose kunate. Guys, you can UC PG qualifications on the apply chess coach and matter. So you can UC and choose kunate. BCom in commerce and BSc in maths, chemistry, physics, statistics, law qualifications on all apply the chess coach. Other PG qualifications can choose kunate. MCom in commerce and MBA, PGDM in finance and MS or MSc science in biotechnology, biochemistry, maths, biology, microbiology, chemistry, physics, statistics, geology qualifications on all apply the chess coach and matter.
అండ్ అలాగే ఈ యొక్క బిఈ బీటెక్ క్వాలిఫికేషన్ వాళ్ళు కూడా అప్లై అయితే చేసుకోవచ్చు అనమాట. ఇంజనీరింగ్ బ్యాక్గ్రౌండ్స్ ఉన్నవాళ్ళు కూడా అప్లై అయితే చేసుకోవచ్చు. మనకు అఫీషియల్ వెబ్సైట్లో క్లియర్గా మెన్షన్ చేయడం జరిగింది అనమాట. సో ఇక క్వాలిఫికేషన్స్ ఉన్న వాళ్ళైతే అప్లై అయితే చేసుకోండి. సో మీకు ఏ స్పెషలైజేషన్లో క్వాలిఫికేషన్ పర్లేదు, ఏ ఇయర్లో పాస్ అవుట్ అని కూడా మీరు యొక్క నోటిఫికేషన్కి అయితే అప్లై చేసుకోవచ్చు అనమాట. అండ్ నెక్స్ట్ వచ్చేసి గైస్ మనకి ఇక్కడ హైరింగ్ ప్రాసెస్ అని చెప్పేసి ఇక్కడ చూడండి లింక్ అయితే ప్రొవైడ్ చేస్తారనమాట, అఫీషియల్ వెబ్సైట్ లింకు. సో నేను మీకు స్టార్టింగ్లోనే చూపించాను కదా అఫీషియల్ వెబ్సైట్. సో అదనమాట. సో మీరు అప్లై చేసుకోవాలంటే అఫీషియల్ వెబ్సైట్లోకి వెళ్ళేసి అప్లై అయితే చేసుకోవాల్సి ఉంటుంది. సో ఇక లింక్ని మీరు కాపీ పేస్ట్ చేస్తారంటే సో మీరు అఫీషియల్ వెబ్సైట్కి అయితే వెళ్ళి అప్లై చేసుకోవచ్చు. సో నేనైతే మీకు డైరెక్ట్గా లింక్ అయితే ప్రొవైడ్ చేస్తాను. సో దాన్ని మీరు ఫామ్ అయితే ఫిల్ చేసేసండి. వన్స్ ఫిల్ చేసిన తర్వాత ఇక్కడ చూడండి ఫాలోయింగ్ దట్ యూ విల్ రిసీవ్ ద టెస్ట్ లింక్ ఆన్ యువర్ రిజిస్టర్డ్ ఈమెయిల్ అడ్రస్ అని చెప్పేసి మెన్షన్ చేయడం జరిగింది. సో మీరు ఏదైతే ఈమెయిల్ అడ్రస్ ఇస్తారో సో ఇక ఈమెయిల్ అడ్రస్కి మీకు సో ఆన్లైన్ టెస్ట్ లింక్ అయితే వీళ్ళు పంపించడం జరుగుతుంది అనమాట. సో మీరు వన్స్ అప్లై చేసుకున్న వెంటనే టెస్ట్ అయితే అటెంప్ట్ చేయాల్సి ఉంటుంది. సో వన్స్ మీరు టెస్ట్ క్లియర్ చేసిన తర్వాత సో ఆన్లైన్ ఇంటర్వ్యూ చేసేసి వీళ్ళు సెలెక్ట్ చేసుకోవడం జరుగుతుంది. సో సెలెక్ట్ అయిన క్యాండిడేట్స్కి ఆఫర్ లెటర్ రిలీజ్ చేసేసి వీళ్ళు ట్రైనింగ్ ఇచ్చి జాబ్లోకి అయితే తీసుకోవడం జరుగుతుంది అనమాట. సో ఇలా అయితే సెలక్షన్ ప్రాసెస్ అయితే ఉంటుంది కాబట్టి సో ఇంట్రెస్టెడ్ క్యాండిడేట్స్ ఎలిజిబుల్ క్యాండిడేట్స్ అప్లై అయితే చేసుకోండి ఫ్రెండ్స్. అండ్ అలాగే మీకు ఏమైనా ఫర్దర్గా డౌట్స్ కనుక ఉన్నట్టయితే ఇక్కడ మనకు సో ధనశ్రీ అని చెప్పేసి హెచ్ఆర్ రిక్రూటర్ కాంటాక్ట్ నెంబర్ అయితే ప్రొవైడ్ చేయడం జరుగుతుంది అనమాట. సో ఇక కాంటాక్ట్ నెంబర్కి మీరు కాల్ చేసేసి సో మీ డౌట్స్ని క్లియర్ చేసుకొని ఇక్కడ నోటిఫికేషన్కి అప్లై అయితే చేసుకోండి గైస్. అండ్ నెక్స్ట్ వచ్చేసి మీరు యొక్క ఈ లెర్నింగ్ ఆర్ ఎజుటెక్ ప్లాట్ఫామ్లో సో యొక్క సబ్జెక్ట్ మ్యాటర్ ఎక్స్పర్ట్గా అయితే వర్క్ అయితే చేయాల్సి ఉంటుంది అనమాట. టీచింగ్ అండ్ ట్రైనింగ్ డిపార్ట్మెంట్లో ఫుల్ టైమ్ పర్మనెంట్గా అయితే వర్క్ అయితే చేయాల్సి ఉంటుంది గైస్. సో ఇది ఎటువంటి కాంట్రాక్ట్ బేసిస్ జాబ్ అయితే కాదు కాబట్టి పర్మనెంట్ జాబ్ కాబట్టి సో ఇంట్రెస్టెడ్ క్యాండిడేట్స్ ఎలిజిబుల్ క్యాండిడేట్స్ అప్లై అయితే చేసుకోండి గైస్. అండ్ నెక్స్ట్ వచ్చేసి ఇక్కడ బెనిఫిట్స్ కనుక చూసుకుంటే గైస్ ఇక్కడ పర్ఫార్మెన్స్ బేస్డ్ ఇన్సెంటివ్స్ కూడా ఉంటాయని చెప్పేసి మెన్షన్ చేయడం జరిగింది. సో మీకు పర్ మంత్ 20,000 వరకు వీళ్ళు శాలరీ అయితే ప్రొవైడ్ చేయడం జరుగుతుంది. ఇక శాలరీతో పాటు బేస్డ్ అండ్ యువర్ వర్క్ పర్ఫార్మెన్స్ని బట్టి మీకు ఇన్సెంటివ్స్ కూడా ప్రొవైడ్ చేస్తారనమాట. అండ్ దీంతో పాటు హెల్త్ కేర్ బెనిఫిట్స్ అలాగే అదర్ రిలెవెంట్ పర్క్స్ అయితే ఉంటాయని చెప్పేసి మెన్షన్ చేయడం జరిగింది. చాలా మంచి బెనిఫిట్స్ అయితే వీళ్ళు ఆఫర్ చేస్తున్నారు కాబట్టి మిస్ చేసుకోకండి గైస్. అండ్ మీరు వచ్చేసి 24/7 ఎన్విరాన్మెంట్ అయితే వర్క్ అయితే చేయాల్సి ఉంటుంది. ఇంక్లూడింగ్ మనకు నైట్ షిఫ్ట్స్ కూడా ఉంటాయన్నమాట. సో ఇక యూఎస్ బేస్డ్ స్టూడెంట్స్ ఎవరైతే ఉంటారో సో ఇక స్టూడెంట్స్కి సబ్జెక్ట్ రిలేటెడ్ క్వెరీస్ని అయితే మీరు రిజాల్వ్ అయితే చేయాల్సి ఉంటుంది అనమాట. సో ఇక నైట్ షిఫ్ట్లో వర్క్ చేయడానికి విల్లింగ్ కనుక ఉన్నట్టయితే మీరు అప్లై అయితే చేసుకోండి గైస్. సో ఇది వచ్చేసి నోటిఫికేషన్ డీటెయిల్స్ అనమాట. నోటిఫికేషన్ అయితే వెరీ రీసెంట్గా పోస్ట్ చేయడం జరిగింది కాబట్టి సో మాక్సిమం వీడియో చూసి వెంటనే అప్లై చేసుకోవడానికి ట్రై చేయండి గైస్. అండ్ నెక్స్ట్ వచ్చేసి ఇక నోటిఫికేషన్కి ఎలా అప్లై చేసుకోవాలి కనుక చూసుకుంటే గైస్ నేను డిస్క్రిప్షన్లో అప్లై లింక్ అని చెప్పేసి క్లియర్గా మెన్షన్ చేశాను. సో ఇక లింక్ పైన క్లిక్ చేస్తారంటే మీకు stajobsinfo.com అని చెప్పేసి మన అఫీషియల్ వెబ్సైట్ అయితే ఓపెన్ అవుతుంది. అందులో నోటిఫికేషన్కి సంబంధించి డీటెయిల్స్ అయితే ఉంటాయి. కిందకి స్క్రోల్ చేసుకొని వస్తే మీకు అప్లై ఆన్లైన్ లింక్ క్లిక్ చేయని చెప్పేసి బ్లూ కలర్లో ఉంటుంది. సో దానిపైన క్లిక్ చేస్తారంటే మీకు ఇంటర్ఫేస్ అలా ఓపెన్ అవుతుంది అనమాట. సో నేను డైరెక్ట్ లింకే ప్రొవైడ్ చేశాను. సో నౌకరీ లింక్ అయితే ప్రొవైడ్ చేయలేదు. అఫీషియల్ వెబ్సైట్లో అయితే మీరు అప్లై చేసుకోవాల్సి ఉంటుంది. సో మీకు ఇంటర్ఫేస్ అలా ఓపెన్ అవుతుంది అనమాట. సో ఇక్కడ సబ్జెక్ట్ మ్యాటర్ ఎక్స్పర్ట్ అని చెప్పేసి అన్ని డీటెయిల్స్ నోటిఫికేషన్ డీటెయిల్స్ అయితే ఉన్నాయి. క్లియర్ గా చెక్ చేసుకోండి జాబ్ డిస్క్రిప్షన్ ఏంటి క్వాలిఫికేషన్ ఏంటి అని చెప్పేసి. అండ్ అలాగే స్కిల్స్ కూడా మీరు ఇంటర్పర్సనల్ స్కిల్స్ ఉండాలి, కమ్యూనికేషన్ స్కిల్స్ ఉండాలి, కంప్యూటర్ నాలెడ్జ్ అయితే ఉండాలన్నమాట. సో డిజిటల్ టూల్స్ని ఎలా యూజ్ చేయాలి అని చెప్పేసి సో మీకు కంప్యూటర్ నాలెడ్జ్ అయితే ఉండాలి. అండ్ అలాగే టైం మేనేజ్మెంట్ ఆర్గనైజేషన్ స్కిల్స్ అయితే ఉండాలన్నమాట. సో ఇక స్కిల్స్ అని మీ యొక్క రెజ్యూమ్లో అప్డేట్ చేసి అప్లై అయితే చేసుకోండి. వన్స్ మీ యొక్క రెజ్యూమ్లో అన్ని డీటెయిల్స్ అప్డేట్ చేసిన తర్వాత మీరు ఇక్కడ అప్లికేషన్ ఫామ్ అయితే ఫిల్ చేయాల్సి ఉంటుంది. గైస్ ఇక్కడ చూడండి అప్లై ఫర్ దిస్ పొజిషన్ అని చెప్పేసి మనకి ఇక్కడ అప్లికేషన్ ఫామ్ అయితే ఉంది. ఇక సింపుల్ అప్లికేషన్ ఫామ్ని మీరు ఫిల్ చేసేసి సబ్మిట్ చేస్తారంటే మీకు మెయిల్కి అయితే ఆన్లైన్ టెస్టింగ్ అయితే ప్రొవైడ్ అనమాట. ఫస్ట్ అయితే ఇక అప్లికేషన్ ఫామ్ అయితే ఫిల్ చేయాల్సి ఉంటుంది. సో ఇక్కడ మీ యొక్క మెయిల్ ఐడి అయితే ఇచ్చేస్తాయండి. సో మీరు మెయిల్ ఐడి ఏదైతే యూజ్ చేస్తున్నారో సో ఇక మెయిల్ ఐడి ఇక్కడ మెన్షన్ చేయండి. అలాగే మీ యొక్క ఫుల్ నేమ్ అండ్ అలాగే మొబైల్ నెంబర్, కంట్రీ అయితే సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది. అలాగే సిటీ, హైయెస్ట్ క్వాలిఫికేషన్ అయితే మెన్షన్ చేయాల్సి ఉంటుంది అనమాట. సో మీది హైయెస్ట్ క్వాలిఫికేషన్ ఏదో అదైతే ఇక్కడ సెలెక్ట్ చేసుకోండి. అండ్ అలాగే సో మీరు డిగ్రీలో ఏ స్పెషలైజేషన్ యొక్క స్పెషలైజేషన్ అయితే ఇక్కడ సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది అనమాట. లైక్ మ్యాథమెటిక్స్ ఆ, స్టాటిస్టిక్స్ ఆ, ఫిజిక్స్ ఆ, కెమిస్ట్రీ ఆ, బయాలజీనా, సో అండ్ అలాగే ఫినాన్స్ ఆ, కంప్యూటర్ సైన్స్ అని చెప్పేసి ఇలా మీరు మీ యొక్క సబ్జెక్ట్స్ అయితే మీరు సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది అనమాట. సో సెలెక్ట్ చేసుకున్న తర్వాత ఇయర్ ఆఫ్ పాస్టర్స్ అయితే మీరు మెన్షన్ చేయాల్సి ఉంటుంది. అండ్ అలాగే నేమ్ ఆఫ్ ది ఇన్స్టిట్యూషన్ అంటే మీ యొక్క కాలేజ్ నేమ్ అయితే మెన్షన్ చేయాల్సి ఉంటుంది. అండ్ అలాగే లెటర్స్ నోన్ ఫ్రమ్ వేర్ యూ ఫౌండ్ దిస్ జాబ్ ఆపర్చునిటీ అయితే అడుగుతున్నారు. సో మీకు యొక్క జాబ్ గురించి ఎలా తెలుసు అయితే అడుగుతున్నారు. సింపుల్గా మీరు ఇక్కడ సోషల్ మీడియా అని చెప్పేసి సెలెక్ట్ చేసేసుకోండి. సో సెలెక్ట్ చేసుకోవాల్సి ఇక్కడ నెక్స్ట్ అనే ఆప్షన్ అయితే క్లిక్ చేసేసండి గైస్. సో నెక్స్ట్ అనే ఆప్షన్ పైన క్లిక్ చేసి వెంటనే గైస్ ఇక్కడ చూడండి మనకి ఇక్కడ ఐ గ్రాంట్ పర్మిషన్ టు అప్థింగ్ టు కాంటాక్ట్ మీ యూజింగ్ వన్ ఆర్ మోర్ ఆఫ్ ది ఫాలోయింగ్ మోడ్స్ అని చెప్పేసి మెన్షన్ చేయడం జరిగింది. సో మిమ్మల్ని వీళ్ళు మెయిల్ ద్వారా కాంటాక్ట్ అవ్వాలి, లేదంటే మొబైల్ వాట్సాప్ ద్వారా, లేదంటే మొబైల్ ఎస్ఎంఎస్ ద్వారా, లేదంటే టెలిఫోన్ ఆర్ మొబైల్ వాయిస్ కమ్యూనికేషన్ ద్వారా కాంటాక్ట్ అవ్వాలని అయితే అడుగుతున్నారు. సో మీకు ఎలా కంఫర్టో సో అదైతే ఇక్కడ సెలెక్ట్ చేసుకోండి. లైక్ ఈమెయిలా, లేదంటే మొబైల్ వాట్సాప్ అని చెప్పేసి సెలెక్ట్ చేసుకోండి. సో సెలెక్ట్ చేసుకున్న తర్వాత ఇక్కడ సబ్మిట్ అనే ఆప్షన్ ఉంది కదా, సో ఇక్కడ సబ్మిట్ అనే ఆప్షన్ అయితే క్లిక్ చేసేసేయండి గైస్.
So click chesin tarvata ikkada chudandi thanks for contacting us we will get in touch with you shortly ani cheppesi ila manaku pop up aithe raavadam jarugutundi anamata so ila meeku thank you ani cheppesi pop up aithe raavadam jarugutundi once meeku application form successful ga submit chesin tarvata so meeru apply cheskuna tarvata selection process vachesi so mimmalni aithe villu over the mail dwara meeru edaithe communication select chesukuntaro ledha whatsapp email ani cheppesi so through mail dwara villu contact avtaru so contact ayyi meeru shortlist kanaka ainatte meeku online test link aithe villu immediate ga pampichadam jarugutundi anamata సో ఇక ఆన్లైన్ టెస్ట్ అయితే మీరు క్లియర్ చేయాల్సి ఉంటుంది సో ఆన్లైన్ టెస్ట్ క్లియర్ చేసిన వాళ్ళకి ఆన్లైన్ ఇంటర్వ్యూ చేసేసి వీళ్ళు సెలెక్ట్ చేసుకోవడం జరుగుతుంది అనమాట ఇలాగైతే సెలక్షన్ ప్రాసెస్ అయితే ఉంటుంది కాబట్టి సో ఇంటరెస్టెడ్ క్యాండిడేట్స్ ఎలిజిబుల్ క్యాండిడేట్స్ అప్లై అయితే చేసుకోండి ఫ్రెండ్స్ డిస్క్రిప్షన్లో అప్లై లింక్ అయితే అవైలబుల్లో ఉంది సో దట్ సెల్ఫ్ ఫర్ టుడే గైస్ హోప్ ఇట్ మీకు యూస్ఫుల్ అవుతుంది అనుకుంటున్నాను సో వీడియో వచ్చితే లైక్ చేయండి అలాగే మీ ఫ్రెండ్స్ అందరూ కూడా షేర్ చేయండి సో దట్ వాళ్ళకు కూడా హెల్ప్ఫుల్ అయితే అవుతుంది థ్యాంక్స్ ఫర్ వాచింగ్.